จ้าเอพี่น้อง ไปอัน เอาล่ะ มาแต่เก็บผักขี้เหล็กก็ได้หลายๆ ได้เต็มกะละมัง สิดังไฟต้มผักขี้เหล็ก แกงผักขี้เหล็กกินเด้อ มื้อแลงพี่น้อง เบิ่งความมางามผักขี้เหล็กอ่อนๆ มันเด็ดแล้ว พ่อดังไฟไว้ถ่าแหน่เด้อ มันน่าแล่น ดังไฟไว้ถ่าแหน่ แกงผักขี้เหล็กกินจ้าทุกคน อ่อมกินกะแซ่บ หาเก็บผักเก็บหญ้านี่ไปกิน ก่อนสิกินก็สิอ่านคอมเมนต์ก่อนเด้อ ก่อนสิไปเฮ็ด ข้อยสิอ่านคอมเมนต์ก่อนเด้อพี่น้องเด้อ อ่านคอมเมนต์ก่อนนะจ๊ะ เอฟซีถามมาหรอก เพิ่นถามมา ข้อยสิตอบเด้อ ย่านคนหลายๆ คนหั่นนะ เดี๋ยวข้อยสิตอบเพิ่น เพิ่นถามข้อยว่า เมียกลับไทยบ่ได้ติบ่าวเพชร คันกลับได้คือบ่พาเขากลับซะ บ้านเช่าก็มี รถก็มี ขี่สะดวกสบาย อยากไปไสก็ได้ไป พากันทนเฮ็ดอีหยัง ว่าซั่น ข้อยก็เลยสิตอบลาวว่าข้อยบ่ได้ทนเฮ็ดหยังได๋ บ่แม่นบ่ได้มีหยังว่ามาอยู่ลาวนี่ว่าข้อยสิมาทนทุกข์ทรมานใจ มันบ่ได้มีหยังได๋ ข้อยอยู่สบายๆ ชิลๆ บ่ได้คิดหยังหลาย ว่าซั่นซะ ขอบคุณที่เป็นห่วงเด้อ แม่น อยู่บ้านเจ้าของ บ้านเกิดข้อย ข้อยอยากเมือมื้อใดก็คือข้อยเมือไทยนั่น บ่แม่นว่าเมือบ่ได้ ข้อยบ่คันได้อยากเมือ มันก็แค่นั้นเอง มันบ่แม่นว่าการมาอยู่ลาวแล้วข้อยสิมาทนทุกข์ทรมาน มันบ่ได้เป็นจั่งซั้นใด๋ ก็ธรรมดา นะ สิมาทนอยู่หยังว่าซั่น อยู่พุ้นน่ะข้อยแฮ่งบ่ได้มีญาติพี่น้องเลย อยู่นี่ยังข้อยมีแม่ข้อยที่พึ่งพาอาศัย ข้อยก็มีแม่ มีน้อง มีน้องอ้นใหญ่ มีแม่ข้อย ที่ว่าพึ่งพาได้อีหลีหลอก็คือน้องกับแม่ เนาะ คนอื่นก็คือคนอื่น ใจจริงข้อยน่ะอยากตัดสินใจพาลูกพาผัวมาอยู่ลาวแล้วนะ ถ้าใจจริงอ่ะ ถ้าบ่คิดนำลูกว่าซั่นซะ แต่บ่าวเพชรลาวก็บอกว่าเฮ็ดแบบนั้นบ่ได้ดอก ต้องเอาลูกกลับเมือเฮียนหนังสือ ถ้าเรื่องเฮียนน่ะ ถ้าเฮาบ่คิดหยังหลาย เฮียนอยู่ลาวก็เฮียนได้คือกัน แต่ว่ามานาก็เป็นคนไทย ข้อยก็สิเอาไปเฮียนคือตามลาวเว้าหั่นแหละ เฮามีลูกผู้เดียว อีแม่ลาวก็บ่แนะนำดอกให้มาเฮียนอยู่ลาว ลาวอยากให้ไปเฮียนอยู่ไทย บัดมันใหญ่มาจังหน่อยก็ คือว่าซุมข้อยก็บ่ได้มีหยังให้ลูกให้เต้าว่าซั่นซะ อย่างน้อยเฮาเอาการศึกษาให้มัน ถึงมันสิช้าแหน่ก็ซ่างหัวมันว่าซั่นซะ พี่น้องเอ้ย ก็มีแต่กลับไปพุ้นแหละ ช้า เฮียนช้าบ่ทันหมู่ก็ซ่างมัน พี่น้อง มันบ่แม่นว่าการมาอยู่ลาวแล้วสิมาทนทุกข์ทรมาน ขอบใจเด้อที่เป็นห่วงอันนี้หั่น ขอบใจที่เป็นห่วงตัวนี้หั่น เฮาบ่ว่ากัน แล้วสิมาตอบอีกผู้หนึ่ง บัดนี้ผู้นี้เนาะ เพิ่นมาตอบแทน เพิ่นมาตอบแทน ข้อยก็สิตอบลาวอันนี้ฮะ เข้าไทยไม่ได้ เพิ่นว่าข้อยนี่เข้าไทยบ่ได้ เพราะกฎหมายเข้าไทยเปลี่ยน อย่างชาวต่างชาติ ที่ใช้วีซ่าเที่ยวไทย เข้าออกไม่เกินสองครั้งต่อปี เพิ่นว่าได้ โอ้ เลาะ ถ้าอยากอยู่ยาวก็ต้องใช้วีซ่า อิหยังวีซ่า อิหยังนี่ อันภาษาอังกฤษนี่ข้อยอ่านบ่เป็น เป็นที่วีซ่าแต่งงานหรือวีซ่าอุปถัมภ์เด็กบ่ บุตรบ่ บุตรเนาะ อุปถัมภ์บุตร ต้องยื่นเอกสารออนไลน์ที่สถานทูตไทยในลาวก่อน รอทางสถานทูตไทย มันยัง สถานทูตไทยอนุมัติบ่ ถึงจะเข้าไทยได้ แต่เท่าที่ดูอีก 2 เดือนน้องมนน่าจะเข้าไทยได้ เพราะครบ 6 เดือน แต่ก็จะอยู่ไทยได้แค่ 2 เดือน ต้องเดินทางออก ข้อยสิบอกไว้ให้เด้อ แม่นถูกต้อง ตัวสุดท้ายนี่ถูกต้อง อยู่ได้ 2 เดือน เฮาก็ต้องเดินทางออกมาต่อบัตรใหม่ วีซ่า 2 เดือน วีซ่า 2 เดือน เขาให้วีซ่า 2 อันนี้ถูกต้อง แต่จะว่าอัน 6 เดือนอีหยังของเจ้านี่นะ บ่แม่นน่ะนะ มันบ่แม่นจ้า เจ้าอย่ามารู้ดีกว่าข้อย มันบ่แม่นเด้อเอื้อย เจ้าอย่ามาเว้าให้มันผิดเพี้ยนข้อมูล วีซ่าน่ะเขาอนุญาตให้วีซ่า 2 เดือน เออ อย่ามาเว้า วีซ่าน่ะเขาให้ 2 เดือน เจ้าหน้าที่เขาสิถาม เจ้าสิไปจักมื้อ เจ้าเข้ามา เจ้าพักอยู่ไส เจ้าอยู่เดือนหนึ่ง คือเขาเสียเงินส่ำเดือนหนึ่ง เจ้าอยู่ 2 เดือน เจ้าเสียเงินส่ำ 2 เดือน ถ้าไม่มีวีซ่าก็เดือนต่อเดือน ถ้าอยู่ 2 เดือนข้อยก็เสียส่ำ 2 เดือน ถ้าอยู่เดือนหนึ่งก็คือเสียเดือนหนึ่ง ถ้าอยู่อาทิตย์หนึ่งคือเสียแค่ 50 บาท ว่าซั่นซะ เออ มันเป็นแนวนั้นเด้อจ้า ให้เจ้าเข้าใจไว้ซะ เออ เรื่องอันดูแลบงดูแลบุตรหยังข้อยบ่ฮู้ ข้อยบ่มีความรู้อะนะ ข้อยบ่มีความรู้ อาจสิถืกความเจ้าข้อยก็บ่รู้ แต่ข้อยสิเถียงตรงข้อว่า 6 เดือนนี่ ข้อยจั่งเข้าไทยได้หั้นนะ เออ แล้วก็มีคนบอกว่า ใช้ข้ามไปให้เบิ่งดู โอนมาแหม เงิน โอนเงินมาแหม สิข้ามให้เบิ่ง การไปการมามันต้องใช้เงินนะ ยิ่งกับตอนนี้บ่ค่อยมีเงินซ้ำ สิให้ไปไปมามาเนี่ยมันไม่ได้ บ่าวเพชรถึงเวลาบ่าวเพชรต่อบัตรก็ต้องเมือ เฉพาะบ่าวเพชรกับน้องมานาแค่นั้น ข้อยสิเมือหยัง เมือเพื่อหยัง ข้อยถามแน่ เออ บ่มีเวียกมีงานสิไปเสียเงินค่ารถค่าเฮือบัดนี้ เป็นบ้าบ่ เออ บาดนี้เด้อ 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 สิกลับได้ สิกลับได้จั่งใดล่ะ เห็นหลายเม้นรอดักตบน้องอยู่ด่านทางผ่าน แต่ที่แน่ๆ น้องมน ถ้าน้องมนไป ถ้าคนที่เขาไม่ชอบ รู้เขาดักก็ต้องรอ รอแน่เด้อ พี่ว่าพุ้นเด้ เอ้ยเนาะ บ้านเมืองมีกฎหมาย บ้านเมืองมีขื่อมีแป บ่แม่นสิเฮ็ดแนวใดล่ะเฮ็ด แม่นซุเจ้าฆ่าข้อยตาย ซุเจ้าก็ต้องติดคุก ทุกคนมันไม่หนีบ่พ้นกฎแห่งกรรม อะ ถึงข้อยเป็นหยังไป ซุเจ้าก็ติดคุก เออ ถ้าสิมารุมข้อยนะ มันก็รุมได้หั้นแหละ คนหลายคนรุมคนคนเดียว เออ มันรุมได้ เออ ถ้ากะสิมารุมแหละ คนโตใหญ่กับคนโตน้อยมารุมกัน มันก็รุมได้ เออ นักมวย ซุบ่เห็นบ่นักมวย เออ เขาบ่เอารัดเอาเปรียบกัน น้ำหนักเท่าใดก็คือเท่ากัน เออ เขาสิไปเอาโตใหญ่มาตีกับเด็กน้อยก็บ่ได้ เออ ต้องตัวต่อตัวน้ำหนักเท่ากัน เขาจะได้เรียกว่าไม่เอาเปรียบกัน เข้าใจบ่ เออ ถ้าสิมารุมสามคนสี่คน โอ้ อีหนึ่งดึงหัว อีหนึ่งดึงขา อีหนึ่งดึงคอ เดี๋ยวมันก็ตายเลยเนาะ คนคนเดียว ถ้าจะตีกันมันก็ต้องตัวต่อตัว ตัวเท่ากัน น้ำหนักเท่ากัน แล้วกูสู้ตายว่าซั่นซะ เออ อย่ามาหมาหมู่ ถ้าหมาหมู่เฮ็ดได้ก็แพ้ ว่าซั่นซะ เออ คนเฮานะ อย่าเก่งแต่หมาหมู่ แม่นบ่มีขื่อมีแป ผู้ใดกล้าเฮ็ดก็มัน เออ ติดคุกเท่านั้นแหละ แม่นแหละ เออ มันกล้าเฮ็ดนะ อย่าเว้า เว้าเอามัน เว้าสนุกไปวันๆ อย่าเว้า ทั้งคนก็บ่ได้ทั้งหมา ซุมเจ้าอย่าเว้าไปทั่วทีปทั่วแดน เว้าแนวให้มันเบิ่งความเป็นจริงก่อนสิเว้าสิด่าหยังเขาหั้นนะ อย่าสุดสักแต่เว้า อย่าสุดสักแต่ด่า เออ บาดนี้ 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 บาดนี้คอมเมนต์ดีได้บาดนี้พี่น้อง ขอโทษขออภัยเด้อพี่น้อง มื้อนี้ว่าง เลยอยากตอบคอมเมนต์ซื่อๆดอก บ่ด่าหยาบคายดอก แค่อธิบายให้คนที่มันบ่เข้าใจเฉยๆ เบิ่งแล้วบาดนี้ได้พี่น้อง เออ เคยได้ยินแต่ปลาหมอตายเพราะปาก เพิ่งเคยเห็นคางคกตายเพราะปาก อิอิ ว่าซั่น เออ มีบ้านขายบ้าน มีรถขายรถ ว่าซั่น จากมีทุกอย่างตอนนี้แทบจะไม่เหลืออะไรเลย ปากเพราะปากแท้ๆ ว่าซั่น ก็บ่ได้เป็นหยัง เกิดมาก็บ่ได้เอาเฮือนมานำ บ่ได้เอารถมานำตอนเกิด ตอนเกิดก็เกิดมาล่อนจันมีแต่ตัว ตอนไปเขาก็เผาทิ้งก็เหลือแต่กระดูก เพราะฉะนั้นจะไม่คิดอะไรมากค่ะ เฉยๆ แต่ถามว่าเฮาอยากมีบ่ เอา เฮาก็อยากมีในช่วงชีวิตที่เรามีชีวิตใช้ชีวิตอยู่ในโลกใบนี้ แล้วเฮาก็อยากมี เออ อยากมีใช้ อยากมีสอย โดยที่บ่ได้เดือดร้อนไผ แต่ถ้ามันไม่มีมันก็ไม่เป็นไร ข้อยคิดซะว่า เออ คนเราเกิดมา เออ มันคือปัจจัย มันต้องมี อ่ะ แม่น มันต้องมี แต่ว่าถ้ามันเกิดไปแล้ว มันเป็นไปแล้ว ทุกสิ่งทุกอย่างมันคือความจริง เราก็ต้องยอมรับให้มัน ยอมรับให้มันได้ ว่าซั่นซะ ข้อยบ่ได้ซีเรียสนะพี่น้อง ถ้าเกิดข้อยมีสมบัติทรัพย์สินมากมายก่ายกอง ถึงเวลาข้อยไปแล้วข้อยก็ไปแต่โต เขาก็เผาให้เสื้อผ้าหน้าแพร เอาเบิดเหลือแต่ผงธุลีจ้ะ เนาะ เข้าใจนะ ข้อยถามเจ้าแน่ เจ้าผู้คอมเมนต์มานะ เจ้าผู้มีหยังกว่าข้อยหั้นนะ บัดเจ้า บัดเจ้าไปสบายหั้นนะ เอา ข่อยสิถามเจ้า บัดเจ้าไปสบายหั้นนะ เจ้าเอาหยังไปได้บ่ ฮะ สุดท้ายมาเจ้าก็เอาหยังไปบ่ได้ คนในโลกใบนี้บ่มีไผเอาหยังไปได้เบิด เกิดมามีแต่ตัว ไปก็มีแต่ตัวเท่านั้น ไอ้คนเฮ็ดบุญเฮ็ดศีลเฮ็ดทาน หยาดน้ำหยาดทานนะ ก็จักสิได้กินหรือบ่ อาจสิเฮ็ดแต่ครั้งสุดท้าย เวลาจัดงานให้มื้อสุดท้ายเท่านั้น พอต่อมาก็บางไป บางไป บางไป ก็จบ จักสิได้กิน บ่ได้กิน ชาติหน้าจักสิมีหรือบ่มีก็บ่ฮู้ บ่มีไผฮู้มื้อสิไปสบาย ฮู้แต่มื้อเกิด บ่ฮู้มื้อสิไปสบาย ว่าซั่นซะ จุดจบของคนก็คือสี่เหลี่ยมจ้ะ โลงสี่เหลี่ยม นั่นแหละคือจุดจบของคน นั่นแหละเขาเรียกว่าจุดจบ ตราบใดยังมีชีวิตอยู่ในร่างกาย อยู่ในวิญญาณ อยู่ในร่างเฮานี่ เฮาก็ยังเอาสู้ต่อไป ล้มได้ ลุกได้ คนเฮาอะ ล้มได้มันก็ลุกได้ ท้อได้แต่ก็อย่าถอย สู้ไป ตราบใดปากท้องเฮายังกินยังอยากอยู่ เนาะพี่น้องเนาะ เข้าใจเนาะ อย่าสู่เว้าหลาย เอ้ย บ่มีหยัง บ่มีหยัง ข่อยสิถามไอ้เจ้าผู้มีหั้นนะ เจ้าสิเอาไปนำได้บ่ คนเฮานี่เด้อ มันบ่สามารถฮู้ได้ว่าสิไปมื้อใด สิอยู่มื้อใด ถ้าคนเฮาฮู้อนาคตว่า อีก 3 ปีข้างหน้านี่กูสิไปแล้วเด้นี่ มันก็อยู่บ่ได้ดอกคนน่ะ กะล่นกะวายแล้ว พาอันเกียมวางแผนไว้แล้ว ให้ลูกให้หลานแล้ว บัดนี้ผู้นี้ของผู้นี้เด้อ อันนี้ของผู้นี้เด้อ พารีบพาปันแล้ว พอผู้มีบัดนี้ เข้าใจนะ เข้าใจนะ บัดนี้ นี่คือความจริง ผู้ใดหนีบ่พ้น สิ่งที่หนีบ่พ้นคือความตาย เข้าใจเด้อ ทรัพย์สินนอกกายบ่ตายก็หาใหม่ หาบ่ได้ก็อยู่แบบนี้ แค่นั้นแหละ เอา ให้ซุมเจ้าหั่ง ซุมเจ้ารวยซะ ข่อยอวยพรให้ ให้ข่อยทุกข์ผู้เดียวนี่แหละ ก็ซ่างเรื่องของข่อย ถ้าซุมเจ้าหั่ง ซุมเจ้ารวย ซุมเจ้ากับ พุ้นละ บริจาคนี่เด้อ ไปอันพุ้นละ ไปบริจาคแหน่ หม่องใดเขาทุกข์เขายาก เด็กน้อยกำพร้า ผู้เฒ่าชราทางใดก็ไปบริจาค อย่ามาเสียเวลากับชีวิตของข่อย ข่อยมันคนบ่ดี ซุมเจ้าคนดี อย่ามายุ่งกับคนบ่ดีซะ อันนี้เราเห็นยุ่งกับคนบ่ดีเด้อทุกช่องทาง เอาไปเอามาเด้อชีวิตคนบ่ดีนี่มีค่าบัดนี้ เอาคนดีเราบ่มีค่า ไปยุ่งแต่ชีวิตคนอื่น กูละงึด เอาละพี่น้องเอ้ย ไปแล้ว